여기 아무도 안 올라오거든. 애들이랑 뭐 연인들이나 뭐 조용하게 모아서 자리 없으면 올라오지. 나는 안 와봐갖고 올라온 거고 나는. 이거 원래 소금구이 잘 나와. 이거는 딱 이렇게 치고 먹으면 된다. 이거 다 요즘에 누구랑 먹었냐? 부모님이어도 뭐. 오 괜찮네. 소금구이. 요즘 음식들이 닭 종류 많이 나오잖아. 싸니까. 괜찮네. 숯불향 나네. 사과정은 네가 만약에 어디 가도 다 맛있어. 많이 없는 데가 없어. 근데 여기 없어지는 데가 많냐? 팔고 나가거나 힘들어 나가거나. 옆에 닭도리탕 거기도 괜찮았었는데. 식구판에 나가는 거지. 다 걸린 건 맞고. 욕심 많은 사람은 나가는 거고 그냥 이렇게 먹고 산다는 게 있는 거고. 인생 뭐 있어? 씨. 먹다 뒤지는 거야. 그럼 야채 가게도 젊은 사람이 하잖아. 요즘 야채 가게 많이 들어. 너도 이런 거 하는 거 어떠냐? 아우 씨, 장사는 아무나 하냐? 뭐 아무도 하잖아. 이거 가가지고 물건 잘 갖고 와가지고. 아무나 하는 게 아니야. 이거 물건 잘 갖고 와야지. 또 금액대를. 요즘에 자영업 장난 아니야. 저거 잘 되던데 가게? 저거 하나만 하는 게 아니잖아. 여러 군데 하잖아. 다 지인들끼리 해가지고. 치코 새끼가 최고지. 씨발 새끼. 아 나 이 새끼 방송 보면 왜 이렇게 웃기냐? 씨발 새끼. 새끼 옛날에 2015년 때부터 방송해갖고 클라우드 한번 먹어볼까? 간만에 같이 먹으니까 좋네. 달달하네. 달달해. 아, 요즘에 신태일 방송 씨발 그냥 존나 웃기네. 개새끼. 개 또라이 새끼. 뭐 존나 잘하더만. 신태일. 이게 매운 양념인가 봐. 많이 안 매요? 진하네. 양념이. 일반 저기 페리카나 양념 같지가 않네. 괜찮네. 클라우드 한번 먹어보자. 클라우드 한번 먹어보겠습니다. 아 찍는 거야? 아이 참 재밌어서 하는 거지 뭐 씨. 이거 씨가 뭐 구독자 지금 우진이랑 너밖에 없는데. 너 눌렀냐? 니꺼 채널 만들어라. 내가 눌러줄게. 요즘에 그냥 만드는 게 대세다. 진짜로. 요즘에 그냥 저거 야, 하는, 만들면 열심히... 저거 하는 것처럼 하면 돼. 카스나 뭐 이런 거 하는 것처럼. 아니 열심히 좀 해봐. 열심히 하는 게 아니라 그냥 영상 뭐 브이로그 이렇게 영상 평소에 그냥 이런 영상도 올리면 된다. 근데 내가 시간 날 때마다 해. 내가 이렇게. 유명인이 아니니까 그런 거지. 아니 어떻게 될지 모르는 거지 뭐. 그래, 아니. 그리고 아니 누구나 합방을 해야지. 그런 합방이 아니라 저번에 보니까 야 그런 거 있잖아. 일반 막 직캠 같은 거 찍어서 올려도 조회수 엄청 나온다고. 좀 공신력 있는 애들. 직캠 있잖아. 콘서트 현장 가갖고 뭐 이렇게 막
애들 뭐 좀 야하게 입고 나오는 애들 있잖아. 이렇게 찍어갖고 CKM을 찍어갖고 몇 분 한 5분 동영상 해갖고 올리잖아. 조회수는 나와. 먹방이 최고대. 먹방이 먹방. 흥삼이 나는 흥삼이. 걔가 부럽더라. 지네 어머니 아버지. 그래도 노력해서 그냥. 아니 열심히 했는데 지금은 이제 좀 안정되니까 이제 어머니 아버지 걔는 어머니가 식당 하셨대. 옛날에 식당 했던 그 동영상도 있었는데 어머니 아버지랑 그냥 저녁 때 밥 먹는 영상 찍고서 요즘은 그렇지. 편집하고 올리고. 요즘은 계속 그 엄마랑 같이 먹. 편집도 자기가 직접 해야 돼 원래. 뭘 하네. 맛있네. 속는 게 제일 낫다. 아니 일반 통닭 먹어보다 통닭 먹을 때도 맛있어. 너 통닭 별로 안 좋아하잖아. 통닭은 별로 안 좋아해. 니게요. 나 이런 게 좋아. 그래 이런 거 먹는 게 좋고 가끔씩 그런 거 땡길 때도 있고 이런 게 난 좋아. 통닭은 숯불이 최고지. 통닭은 그 자리에서 바로 다 먹어야 돼. 냉기면은 맛이 없어. 집에서 아니 요즘에도 통닭집도 내가 집에서 한동안 통닭을 많이 시켜 먹었거든. 바베큐도 하잖아. 많이 시켜 먹었거든. 근데 요즘 안 시켜 먹는 이유가 한 번 시키면은 그 다음날 바로 먹어치우지 않는 이상은 다 말라버려. 그러니까 그 다음날 무조건 또 먹어야 돼. 그게 싫으니까 안 먹게 되더라고. 또 한 마리 한 번에 다 먹을 수도 없고. 남으면 냉장고에 넣어놔. 아침에 먹어. 존나 맛있어. 넌 그런 거 좋아하는 거야? 아 내가 어떻게 그렇게 먹었는데 맛있더라. 나도 먹긴 먹는데 기름기가 딱 빠져. 하루 이상 지나면은 통닭 못 먹어. 오전에 먹으자고. 와에 말라갖고. 오전에 먹으랬어. TV에서도 누군 거 그랬어. 아 이영대도 그랬어. 이런 거 사가지고 그 전지점에서 먹는데 늦게까지 가서 남으면 아침 먹으라고. 아직 그 조금 남았거든 이게. 그러니까 뭐 저녁 6시에 놔두는 게 아니고 10시 11시 내내 넣어놓고 아침 8시 9시 먹는 거야.